কৈলাশগঞ্জ বাজার এটা, কৈলাশগঞ্জ। আমাদের বাড়ি হলো খাতমা গ্রাম। আমার নাম হলো নৌশা মিয়া। এই বাজার খুব ভালা চলছে, কয়েক বছর ধরে বাজার, আজকে মনে হয় 15 বছর ধরে বাজার হয়। যে আগে হইছে ওই পতিত, এখন পানিও মানে বাজার হয় আর কি। খুব ভালা হয়, কোনো অত সুযোগ কোনো বেড়া ছাড়া হয় না, খুব ভালা হয়। বাজারটা পড়ছে গুলডুবা, সুনামগঞ্জ বাজার। দূর বর্তমানে ভালা চলের, তবে অনেক কাস্টমার কমিয়া, পানি খান্দির লাগি মানুষ আইতে বড় কষ্ট, বড় অসুবিধা তখন আছে। দাম অইছে আপনার 1 লাখ 5 হাজার। 1 লাখ 5 হাজার। এই 53, 1 লাখ। আজ প্রায় 30 বছর যাবত এই বাজার হইতেছে, শুধু কুরবানির হাট হয়। এখানে সুবিধা হচ্ছে খোলামেলা বাজার, দেখিয়া শুনিয়া সুন্দর দেখিয়া বার থাকি টেকা পয়সা আনিয়া দিয়া শান্তি মতো গরু কিনিয়া যাইতা পারইন। ইনো কুনু ঝুঁকি নাই, অ্যাক্সিডেন্টরও ভয় নাই। বার থাকি খবর লইয়া গরু পছন্দ কইরা পরে ইখানো থাকা খাওয়ার এবং খোলামেলা বাজার, যদি মেঘ বৃষ্টি আসে তাইলে ঘরের বারিন্দাবায় দাঁড়াইবার সুবিধা আছে। ইখানো কুনু যায় ঝামেলা নাই। প্রতি বছর, এবছর বাজারের বয়স কমই বেশি 30 বছর ধরি কুরবানির হাট বসে এবং আমি ইখানের মাঝে প্রতি বছরই আসিলের দায়িত্ব পালন করি। আমার জানা মতো নবীগঞ্জের মাঝে ডাকের বাজার ছাড়া এত বড় জমজমাট ঈদ কুরবানির হাট কোনো আমরার বাজার প্রায় 20-25 বছর ধরি ইখানো গরুর হাট হয়, বুঝছো নি? আমরার ঐতিহ্যবাহী বাজার, বহুত পুরানা বাজার, কৈলাসগঞ্জ বাজার, ইটা বহুত পুরানা বাজার। ইটা আমরার যে নয় মুজার একটা বাজার আছিল, ইটা আমরার সাংঘাতিক বড় একটা গৌরবের ব্যাপার আছিল। এখন বাজারটা বিলুপ্তি হওয়ায় আমরা নয় মুজা ছিতরি গেছি গি, কারণ কিছু মানুষ গেছে গি মাদ্রাসাত, কিছু মানুষ গেছে গি খেওয়াঘাট বাজার, যার কারণে আমরার বাজার বিলুপ্তি হইছে, বুঝছইন নি? যাই হোক, এরপরও আমরা গরুর পশুর হাট আমরা ধরে রাখছি, আর ভবিষ্যতেও পশুর হাট হবে। ও, বাজারটা সেফ আছে, অর্থাৎ ধরুন বাজার, গরু যদি কিনি, তো বার থাকি টেকা আইনা আমরা গরু কৈলাসগঞ্জ বাজার কমিটির সভাপতি, 6 নং কুর্শি ইউনিয়নের প্যানেল চেয়ারম্যান, বর্তমান মেম্বার। আমরা কৈলাসগঞ্জ বাজার আগে বিরাট বাজার ছিল, অনেক মানুষ বাজার বাড়ি যাতায়াত করতাম। এখন ফেরি বাজার হওয়ার কারণে কৈলাসগঞ্জ বাজার আগের মতন মানুষ হয় না, কিন্তু আমরা ঈদুল ফিতর আজহা উপলক্ষে আমরা গরুর বাজার আনি, কিন্তু আমরা কুনু মানুষরে 100 টেকা, 200 টেকার লাগি রশিদো কুনু ভেজাল করি না। যে যে এলাখান খুশি অইয়া দেয়, ওগুলাখানই আমরা লইতে বাধ্য আছি। আর অনেক মানুষে টেকা পয়সা বাড়িঘর থাকি আনিয়া দিতা পারইন। আমরা এরা পরিচিত মানুষ, যারা গরুর পাইকার আছইন, এরারও আমরা কই, আপনারা আমরা আসিল থাকি পয়সা নিবা, এরার কুনু সমস্যা হয় না। অথবা আমরা নয় মুজার মানুষের গেছ থাকি আমরা যারই একটা কথা বাইরের পাইকার আইন, এরা কুনু সময় কুনু সমস্যাত পড়ইন না। অনেক সময় যদি সমস্যা হয়, তে আমরা নিজে একটা কথা ইটারে লগইয়া সমাধা কইরা দেই। আমার ছাগলের মূল্য 15,000 টাকা। এবার খুব পানি বুনির জন্য আমরা খুব পরিস্থিতি আসছি, ব্যবসা ব্যবসা হচ্ছে না, আমরা এবার খুব লোকসানে আছি। তো আপনারা কিছু আমাদেরকে দেখে নেবেন। দাম হইছে কত? আর তোর দাম হইছে কত ছাগলের? 9000। কৈলাসগঞ্জ বাজার গরু বাজার গেছিলাম, মানষর মুখ তনে শুনা যায় গরু সস্তা, হো হো দাম, হো হো কম দাম। গিয়া দেখলাম বাস্তবে তো গরু ঠিকই একটা মানুষের আইডিয়ার ভিতরে আছে, বুঝছেন নি? তে অত দাম নাই। আমরা কি কৈলাসগঞ্জ বাজার মোটামুটি কয়েকদিনের মাঝে তো বাজার হাট হয় না, ঈদের সিজন আইলেই গরু বাজার আইয়া জমে।